이 주걱 진짜 신기한데요? 요리할 때 주걱 놓을 데가 없어서 접시에 올려놓거나 싱크대에 그냥 두잖아요. 근데 그러면 주변이 더러워지고 위생적으로도 좀 그렇고 그러더라고요. 매번 설거지할 때마다 은근 스트레스였어요. 그래서 찾은 게 오뚜기 롤리 주걱이에요. 이거 완전 천재 아이디어예요. 일단 이 바닥 부분 보세요. 오뚜기처럼 둥글게 되어 있어서 세워두면 저절로 균형을 잡고 서 있어요. 와, 주걱 머리 부분이 바닥에 안 닿으니까 완전 깨끗하죠? 그리고 실리콘 소재라 열에도 강하고 프라이팬 코팅도 안 긁히고요. 진짜 이거 쓰고 나니까 요리할 때 편하고 주방도 훨씬 깔끔해지더라고요. 지금 할인 중이니까 프로필 링크를 통해 해당 제품 할인 가격 확인해보세요.